ในมื้อที่เจ้าล้ม เจ้าเพิ่งไผบ่ได้ เจ้าสิเห็นสัจธรรมของชีวิต เจ้าสิบ่มีญาติพี่น้อง บ่มีเพื่อนฝูง แม้ว่าเจ้าสิเคยซ่อยเหลือเขาส่ำใดก็ซ่าง เจ้าสิบ่มีสังคม บ่มีคนอยากฮู้จัก บ่มีคนถามหา บ่มีคนคิดฮอด บ่มีคนถามข่าว เจ้าสิเห็นคุณค่าของเงินบาท เงินเหรียญทุกบาททุกสตางค์ที่เจ้าสะสมมาได้ มันสิมีคุณค่า เจ้าสิฮู้ว่าผู้ใดที่จริงใจ ผู้ใดที่หลอกลวง ผู้ใดที่บ่เคยถิ่มเวลาเจ้าลำบาก สู้ต่อไปเด้อ ขอแค่หัวใจอย่ายอมแพ้ คนเฮาล้มได้ก็ลุกได้ ฟ้าหลังฝนย่อมสดใสเสมอ ฝนบ่ตก 365 มื้อดอก ต้องมีมื้อที่เป็นของเฮา อย่ายอมแพ้เด้อ สู้ๆ